안녕하세요, 세븐스타입니다. 지금 빅토리녹스 챔프 개발을 요 며칠 지금 소개를 시켜드리고 있는데요. 오늘은 그 빅토리녹스 챔프 모델 중에 미니 챔프라는 모델을 소개할까 합니다. 전에 워크 챔프와 그다음 스위스 챔프, 그다음 오늘은 이 빅토리녹스에서 미니 챔프라는 모델, 이 모델을 소개할까 하는데요. 안에를 보면 이런 식으로 이렇게 설명서가 들어있고요. 그다음 이렇게 들어있어요. 이건 이쑤시개인데 보면 이렇게 핀셋하고 교체가면서 쓸 수 있게 이렇게 해놨어요. 자주 사용할 만한 기능을 이렇게 해서 교체가면서 쓸 수 있도록 해놨고요. 따로 이렇게 들어갈 수 있는 홈은 없어요. 구성품을 보면은 요걸 이렇게 밀면 펜이 이렇게 나옵니다. 펜, 이것도 마찬가지로 교체가 가능하고요. 그 다음에 아까 보셨듯이 핀셋이 있고요. 그 다음은 메인 나이프, 네, 아주 작습니다. 비교 봤을 때. 그 다음 필립스 드라이버, 십자형 드라이버가 이렇게 있고요. 이건 또 병따개로도 쓸 수 있을 것 같아요. 네. 요 배 기능은 이게 뭘까요? 이게 전선 피복 벗기는 건가? 잘 모르겠고요. 그 다음은 가위, 네, 아주 앙증맞은 가위가 들어가 있습니다. 이런 가위들에 비해서는 아무래도 크기가 좀 차이가 많이 나는 것 같은데요. 네, 많이 납니다. 네, 차이가 많이 나요. 가위가 들어가 있고, 반대쪽 면에는 손톱줄이 이렇게 있네요. 손톱줄. 여기를 또 끝부분은 아주 작은 일자 드라이버로 쓸 수 있다고 하는데 안 써봐서 모르겠고, 그 다음은 이것도 나이프 같아요. 날이 서 있습니다. 이것도 나이프 같은데 안쪽에 이렇게 뭐래 각인이 막 돼 있는데요. 빅토리녹스 뭐 이렇게 막 써진 것 같아요. 칼이 좀 모양이 다르네요. 아까 메인 나이프에 비해서. 그 다음은 네, 이거는 뭐 이렇게 봉투 입구 이렇게 자를 때 쓰는 그런 용도인가? 저는 이걸 가끔 이렇게 오렌지 껍질 벗길 때 쓰거든요. 되게 잘 돼요. 이 오렌지 껍질 벗기는 용도로 아마 쓰일 거예요. 이렇게 해서 여기 부분 날이 이렇게 안에 있어요. 이렇게. 네, 이거 의외로 많이 씁니다. 이거. 그 다음은 이걸 뭐 약스푼처럼 생겼는데 뭐 그런 용도로 분말을 이렇게 뜰 때 쓰는 사람도 있고, 또 어떤 사람은 이거 손톱 소재하는 걸로 쓰는 사람도 있다고 하더라고요. 정확한 용도는 저 솔직히 모르겠습니다. 댓글 달아주세요. 아시는 분이 계시면.
그다음 요거는 이렇게 자가 이렇게 있네요. 자. 이 끝에는 일자 드라이버 같고, 예, 이 정도가 다단 것 같아요. 예, 이런 챔프에 비해서 기능은 그렇게 많이 없는데 그래도 사이즈로 봤을 때는 굉장히 활용도는 높을 것 같아요. 호주머니에 뭐 쏙 들어가니까 사이즈가 보면 두께에서가 일단 너무 차이가 많이 나요. 굉장히 많이 납니다. 이런 식으로 차이가 많이 나죠. 차이가 많이 납니다. 그래도 굉장히 앙증맞고 실생활에서 쓰기에는 정말 부담이 없을 것 같아요. 주머니에 넣고 다니도 뭐 그렇게 거추장스럽지도 않고. 오늘은 빅토리녹스 미니 챔프에 대해서 소개시켜 드렸고요. 다음엔 또 마지막 챔프 모델 소개하는 시간 갖도록 하겠습니다. 감사합니다.